트레이 빼드릴까요? 자리 좀 보시면. 네. 감사합니다. 맛있게 드세요. 응? 시공해주는 일을 한 번도 달아준 적이 없어요. 근데 그럴 수 있는데 칩이 중간에 이제 한두 개씩 야마가 날 수가 있어요. 근데 한두 개 막 아주 가수면은 조명이 많이 어두워지고 한두 개 막 두세 개씩 망가지면은 일단 처음에 확인이 안 돼요. 가까이서 아주 가까이서 봐야 돼요. 할로윈도 가고. 그러니까 우리 집에 있는 모든 조명도 현관에 있는 도어라고 했어요. 그리고 바닥은 많은데 생각보다 잘 어울려요. 이 생각이 나지. 그러니까 딱 그 정도 차이. 세노와 세도 아닌 거지. 딱 그 정도 차이니까 그 정도 차이고. 얘는 뭐 월화색이지. 얘는 뭐 연한 베이지 뭐 이런. 그러면서 그 마음을 좀 거실에 까지거든요. 다시 옷을 이렇게 뭔가 안 보이게 그럴싸하게 분모양하게 하더라고요. 그리고 이제 부배
근데 좀 좋긴 나왔더라고. 그래서 그러니까 요즘에 나오는 건 좀 좋아졌더라고요. 옛날에는 이거 팔이 치고 세상에서 나오는 좀 근데 요즘 안 좋아졌어. 그 내가 몇 년 정도 바꿔줬어. 그래서 그냥 적어놨어. 아예 안 써. 근데 충분히 되어서 보니까 어차피 뭘 알아보니까 이거 원래 이제 밖에서 누군가 이렇게 찍고 있으면 저는 아니 걔가 거기서 일단은 결제가 좀 중요한 거야. 얘가 결제가 중요하고 그리고 DR코드인가? DR코드라는 시스템 거를 다른 데가 있고 한국이나 이런 데는 만약 기성품에서 뭔가 디귿자 뭐 디귿자 뭐 이런 게다 기성품이 수십가지인데 거기서 이게 이렇게 해가지고 짜서 나가는 거. 근데 이제 비싸. 이제 대학교는 창문이 아니잖아. 그냥 집에 와서 그다음에 5kg는 확인한 다음에 짜 기존에 없던 그거를 말을 보고 나서 짜서 그게 나는 왜냐면 오해 진짜 많이 그러니까 그거는 그리고 이제 내가 공급달에 시켜보는 2월달에 근데 몰디브 같은 거 비싼 거 아니 그러니까 이런 혼나를 어제한테 보내주는 거 했는데 내가 이렇게 해봤는데 막 7년 넘어가는 면접하는 게 아니고 회의가 뭐라 근데 웰빙가 없어. 웰빙가 비행기가 10만 원, 2명 다해. 아니 그러니까 일단은 비행기 값, 비행기 값에 한 200대 영체는 사랑의 양식이다 라는 영체는 사랑의 양식이다. 첫 번째에서 사랑이 막히면 병이 나다. 사랑이 막히면 병이 난다. 사랑이 끊기면 지능도 끊긴다. 사랑이 끊긴 아이는 로봇이 된다. 사랑이 흐르면 생명도 끊긴다.
진심으로 이를 사랑하면 반드시 기회를 준다. 할 수 있는 것만 선택하면 무엇이나 할 수 있게 된다.
수영장이랑 바다 이렇게 다 해놓고 애가 어, 막 매년 10분만 하고 매년 딱히 호텔 가봤자 가봤자 아니잖아. 호텔 가면 호텔 있어. 한번 하니까 다른 사람이 있고 침대 하나 있고 끝이야. 그거 맞아, 그거 맞아. 끝이야. 아, 예, 이런. 쓰는 게 나. 너도 왜 텐트가 있냐? 근데 빨리 나와. 아, 저는 근데 몇 날만 하다 저 CD 받는 CD. 마음대로 하니까. 감사합니다. 안녕하세요. 이건
말씀주셨죠? 770, 6663, 6663이요. 가격이 8,500원입니다. 제가 종국에 주머니 넣어드리고 있어요. 아, 저희가 출근하는 길에 거의 2시간째 가시나요? 네, 그래서 맨날 저희 맨날 아주 특별히 부탁드리거든요. 아, 그러세요? 여기 되게 잘 구하신 것 같아요. 여기요? 맞아, 손이 많던데. 아, 근데 언니가 솜씨가 좋아. 너무 달다고 하셨을까요? 조금 줄여드릴게요. 필요하시죠? 네.